हेलो गाइस वेलकम बैक टू माय चैनल क्रोता उठा यांगल क्रोता कुछ क्रोता अंत साल मन मोटो व्लॉगिंग सो मैं वो राजेंद्र नगर ना बैठक इपड़ मन स्टेट अत्तापूर ना बंजारा से चूदा मन गणेश विनायक चतुर्थी कदा सो अंदर मुझे विनायक चतुर्थी शुभाकांक्ष हैप्पी विनायक चतुर्थी अंदर की सो प्रेजेंट मनमु राजेंद्र नगर दूसरा इपड़ मन अत्तापूर रोड अत्तापूर नीचे अच्छी टोली चौकी अच्छी मन फिलीम नगर नीचे अन्ट चूदा मन गणेश विनायक चवती एंत सेलिब्रेटो अंत इन मध्यान काबी इंत चयु बट सायंत्र टाइम हंगाम उदाकारी एट्लो रोड चाल मंदिर हालिडेस कदा ट्राफिक अंत चूदा ओके ना रोडस नार्मल अंत मरी बिजी ले मैं खाली ले नार्मल उन्मा सो ने मत नि वीकेंडे कदा वीकेंड मत ट्रिपेदे नि मतलब रोज पड़को चाल बद्धक उड़े सो बद्धक उड़े काबी असल एट्लो इंटर खाली अत चाल हेडेक हेडेक एन कं कलवर ले कदा सो इवा मल्ल आफी स्टार्ट काबी नो वरी का खाली उंत हेडेक अर्थम रोज मत इंटर असल बैठक सो मोना साटर्डे नाइट इंटकोचना मल्ल बस वेरईटी उ मरी साटर्डे नाइट मल्ल मंडे सारी मंडे मार्निंग अटे मार्निंग वरक खाली उन्ना इंटर बैठक लेकिन वचना वीकेंड अंटे कुछ फ्री उन्ना वीकेंड संडे रोज काबी फुल रेस्ट सो प्रेजेंट मैं उपरपल दूँ उपरपल्ली अटर पिल नंबर 213 कोई मुझे उपरपल्ली वस्तु सो अदन फ्लैओवर पड़न तरह चाल अडवांटेज फ्लैओवर पड़न तरह एंडना वर्ष पड़ना चाल बेनिफिट फ्लैओवर वाल असल चाल सेफ आलमोस्ट 11.2 अट किमीटर्स वरक प्रशा इला टेंशन लेकिन वर्ष प्रॉब्लम लेकिन प्रॉब्लम लेदन इको कोई वेहिकल्स वस्तु दाने वाले मतलब ब्लाक कहते मूमेंट उ बंते मतलब ब्लाक ट्राफिक जाम कूसर कदा अंकल चूँ इंडिकेटर वेसको सैड हो सो मोस्टली अच्छे अभी यूटर्स ब्लाकू अंत जंक्शन ब्लाकूर एक् शातमें मोतम सिग्नल यूटर्स पेट सिग्नल अभी चाल बेनिफिट का ट्राफि जाम इंका अतने फ्लैवर से ट्राफि जाम अतने इंका हईदराबाद मैं इंका एम चे कंट्रोल अमो इंकोटी चपेल मैं निे फुल ट्राफि जाम इनकेसा रोड मत आटोस और 20-30 आटोस वरक उन्ट माधापूर रोड आटोस वाल मोतम ब्लाक रोड अंत आलमोस्ट अंदर तस्को मंडपन पेटर यह पार्ट की सायंत्र मल्ल पूजा स्टार्ट अंदकन मन के अंदर मैं चला चाल विनायक मोदे आराम गार दरते विनायक हाइट कुछ एक्विंदी अगर रैलवे ब्रिजन सो अगर पोड़ा रे दाने वाले फुल ट्राफिक जाम अब तुंदर क्लियर अंदी सो प्रस्तमें वे अत्तापूर दरुना अत्तापूर पिलर नंबर 164 मतलब मैदीपट मास्टर प्लान वरक उ फ्लैवर अच्छे इकड़ी शमशाबाद रोड उठ बैंगलूर हाईवे अच्छे मोतम आलमोस्ट मास्टर प्लान वरक उ 11.2 किलोमीटर्स उ फ्लैवर इंत मुदे ना वीडियो चाह नाइट अर्ली मार्निंग व्यू अन्ट अभी सो अब चूसर कदा इलाम इंका फ्लैवर लेकिन इंका यदो पैस्थि अर्थम चुस्को चाल पैन चाल वर वेहिकल्स होताई चपड़े मरचिपोना हेलो गाइस वेलकम बैक टू माय चैनल सो इंट्रो स्टार्टिंग इपड़ी
ఎందుకంటే మర్చిపోయినా నేను. సో అది మ్యాటర్. ఇప్పుడైతే నేను బంజారాహిల్స్ వెళ్తున్నాను అనమాట, చెప్పిన మీకు ఆల్రెడీ. ఇప్పుడు మనము దీని హైదరాబాద్ అంటారు, ఇప్పుడు మనం హైదరాబాద్ దగ్గర ఉన్నాం. ఇది రోడ్ అయితే ఫ్రీ ఉంది, మరీ ట్రాఫిక్ అయితే ఏం లేదు. వీడియో అయితే ఫస్ట్ లైక్ చేయండి అందరూ, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. నేను చాలా రోజుల తర్వాత వ్లాగ్ చేస్తున్నా, మోటార్ వ్లాగింగ్ అయితే ఇంకా చాలా రోజులు అయింది, నేను చేసింది ఒకసారి అనుకుంటా మేబీ. సో అదనమాట మ్యాటర్. సో వర్షం పడితే మాత్రం ఇంతకుముందు ఇక్కడ చాలా వాటర్ స్టోర్ అవుతుండే, ఇప్పుడైతే అట్లా ప్రాబ్లం ఏం లేదు. ఇద్దరు కూడా ఈ ఏరియా అయితే చాలా డెవలప్ అయింది, ఇక్కడ ప్రతి ఒక్కటి ఉంటుంది అనమాట మీకు. ఇంకా చాలామంది జాబ్ చేసే వాళ్ళు కూడా ఇక్కడ ఏరియా ప్రిఫర్ చేస్తున్నారు, ఇక్కడ అత్తాపూర్ సైడ్ అయితే. ఇక్కడ ఫ్యాషన్ ఫ్యాక్టరీ చూస్తారు కదా, ఇంతకుముందు బ్రాండ్ ఫ్యాక్టరీ ఉండేది. సో బ్రాండ్ ఫ్యాక్టరీలు అన్నీ పోయి ఫ్యాషన్ ఫ్యాక్టరీస్ అయిపోయినాయి. అంటే రిలయన్స్ అయితే మనకి ఆరాంఘర్ నుంచి అయితే బంజారాహిల్స్కి వెళ్ళడానికి ఒక 45 మినిట్స్ పడుతుంది. సో అసలు ఎర్లీ మార్నింగ్ అట్లా నైట్ టైం అయితే మాత్రం హాఫ్ అవర్లో పట్టేయచ్చు, అసలు ట్రాఫిక్ ఉండదు కాబట్టి. ఇక్కడ నార్మల్ అయితే ట్రాఫిక్ ఉంటుంది, చూస్తారు కదా ఎండ మాత్రం బీభత్సం కొడుతుంది. ఈ వర్షాకాలం అయితే ఎండ కొట్టినప్పుడు గట్టి కొడుతుంది, వర్షం కొట్టినప్పుడు గట్టి కొడుతుంది. ఎండ ఎప్పుడైనా ఎండని, కాకపోతే వర్షం పడినప్పుడు చలికాలం ఉన్నప్పుడు కొంచెం వెదర్ కూల్ అవుతుంది కాబట్టి అంత అర్థం కాదు మనకి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోండి వీడియోని, వీడియో లైక్ చేయండి సార్, వీడియో లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. కార్ అడ్డం వచ్చింది కదా, కొంచెం కన్ఫ్యూజ్ అయిపోయినా. సో ప్రస్తుతం అయితే మనం వచ్చేసి పిల్లర్ నెంబర్ 105 దగ్గర ఉన్నాం. ఇక్కడ కొంచెం ట్రాఫిక్ ఉంటుంది, ఎందుకంటే ఇక్కడ డైవర్షన్స్ ఉంటాయి కదా, కొంచెం లెఫ్ట్ వెళ్తాయి కొన్ని రోడ్లు. ఇక్కడ లంగారాజు అటువైపు వెళ్తాయి అనమాట, గోల్కొండ సైడ్. ఇక్కడ ఎప్పుడు చెకింగ్ అయితేనే ఉంటుంది, కాకపోతే హెవీ వెహికల్స్ చెకింగ్ బాగా అవుతుంది ఇక్కడ పిల్లర్ నెంబర్ 105 దగ్గర అనమాట. సో మనమైతే ఆల్మోస్ట్ రేతిబోలి దగ్గర ఉన్నాం. రేతిబోలి అంటే మనకి మైదీపట్నం దగ్గర అనమాట. రైట్ సైడ్ వెళ్తే మైదీపట్నం వస్తుంది, లెఫ్ట్ సైడ్ వెళ్తే మనము గచ్చిబౌలి రోడ్కి అయితే వెళ్తాము. అసలు నేను లాస్ట్ 1 మంత్ నుంచి అయితే అసలు వెళ్ళిన వీడియోస్ అసలు నేను అనుకుంటున్నా ఏదైనా పెడదాం వీడియోస్ అని అనుకుంటున్నా, కానీ కుదరలేదు అనమాట. నేను ఇంకా ఢిల్లీలో కూడా పెడదాం అనుకున్నా, కాకపోతే ఎందుకు పెట్టలేదు అనేది చెప్తాను మీకు. అదొక ఏమంటారు దాన్ని, పెద్ద ట్రాజెడీ లాంటిది అనమాట. నాకు కొంచెం ఏం పెట్టాలనేది తెలియదు. ఏమన్నా ఇప్పుడు ఢిల్లీలో పెట్టినాం అనుకోండి, ఢిల్లీలో పెడితే ఏమవుతుందంటే కొంతమంది పర్సనల్గా తీసుకుంటారు, ఎందుకంటే మనం ఢిల్లీలో మన జరిగే ఢిల్లీ మనకి జరిగే సిచ్యువేషన్స్ అని చెప్తాం కాబట్టి. సో మన పర్సనల్ లైఫ్లో వాళ్ళు ఇన్వాల్వ్ అయి ఉంటారు కాబట్టి వాళ్ళు ఫీల్ అయిపోతారు అనమాట. సో అందుకనే నేను ఎవరిని ఇన్వాల్వ్ చేయొద్దు అని అనుకుంటా జనరల్గా. ఇక ఢిల్లీ రాసు పెడితే మనకి కంపల్సరీ అది ఇన్వాల్వ్ చేయాల్సి వస్తుంది, గుడ్ ఆర్ బ్యాడ్ థింగ్స్ అన్ని కూడా షేర్ చేసుకుంటాం మనము అందుకని. సో మనం ఇప్పుడు వచ్చేసి మనము నాన్నగారి దగ్గర పోయే రోడ్లో ఉన్నాం, గంగారం తల్లి. లెఫ్ట్ సైడ్ వెళ్తే నాన్నగర్ వెళ్తాం, స్టేట్ వెళ్తే రేతిబోలి వెళ్తాం. మనం నార్మల్ అయితే స్టేట్ వెళ్ళొచ్చు, బట్ ఇది కొంచెం షార్ట్ కట్. ఇంకా సిగ్నల్ కూడా ఒకటే ఉంటుంది, అటు సైడ్ ఇటు సైడ్ అయినా సేమ్ ఉంటాయి అన్నమాట ట్రాఫిక్. సో నేనైతే ఎక్కువ ఈ రోడ్లో ప్రిఫర్ చేస్తాను అనమాట, లెఫ్ట్ వెళ్తాను అనమాట జనరల్గా. సో చూస్తుంది కదా ట్రాఫిక్ అయితే ఎక్కువ ఏం లేదు, ఒక గలిస్తే కనిపించలేదు ఇప్పటిదాకా, ఒక మండపం కూడా కనిపించలేదు, అంటే అవన్నీ గలీగా ఉంటాయి కదా. అదే మెయిన్ రోడ్ అయితే గణేష్ అయితే పెట్టలేదు ఇప్పటిదాకా అయితే నాకు అనిపించలేదు అనమాట. చూద్దాం మనం ఇంకొక లాగ్ చేద్దాం మంచిది, గణేష్లని ఎక్స్ప్లోర్ చేద్దాం కొంచెం, హైదరాబాద్లో ఉన్న గణేష్లని ఎక్స్ప్లోర్ చేద్దాం కొంచెం మంచి గణేష్లని. ఎట్లన్నా మనం హైదరాబాద్ గురించి వెళ్తాం కాబట్టి చూద్దాం, ఆ టైంలో వేరే గణేష్ కూడా ఎక్స్ప్లోర్ చేద్దాం. నేను ఆమెలో అనుకున్నాను అనమాట, గణేష్లకు ముందే వెళ్ళి కొంచెం చూపిద్దాం ఎట్లా తయారు చేస్తారు గణేష్లు అని చూపిద్దాం అనుకున్నా, కాకపోతే ఏదో కుదరలేదు అనమాట. ఎందుకంటే ఇంకా తెలుసు కదా మీకు, ఆఫీసర్కి ఉంటే మనకి డైలీ పోవడం రావడం ఇది సరిపోతుంది, టైం దొరకలేమన్నా మేము బేసిక్ చెప్పాలంటే. సో ఇది నాన్న దగ్గర షార్ట్ కట్ అనమాట, ఇది టోయిజోకి వెళ్ళడానికి అదనమాట. సో ఇప్పుడైతే ఈరోజు మండే కాబట్టి ట్రాఫిక్ నార్మలే ఉంది, ఇంకోటి పండగ కదా యాక్చువల్ హాలిడే ఉంది,
మరి హాలిడేస్ ఉంటే ట్రాఫిక్ ఉంటుందా ఉండదా మీ ఒపీనియన్ ఎందుకు ఒకసారి షేర్ చేయండి కమెంట్ రూపంలో. ఈరోజు ఒక షార్ట్ పెట్టిన నేను, అదేంటంటే నేను హైదరాబాద్ చెన్నై పోయి చెన్నై నుంచి మళ్ళీ మొత్తం లాంగ్ ట్రిప్ వేసిన అప్పట్లో ఒక షార్ట్ అయితే పెట్టిన అనమాట నేను. ఒకసారి చూడకపోతే షార్ట్ చూడండి. ఇంకోటి నేను సిరీస్ మొత్తం చూడండి ఒకసారి. చెన్నై నుంచి నేను ఎక్కడెక్కడికి వెళ్ళినా మొత్తం కూడా సిరీస్ ఆఫ్ వీడియోస్ పెట్టా నేను. పాండిచేరిలో కూడా లిక్కర్ కాస్ట్ ఏముంటుందో అంతా కూడా నేను షేర్ చేసిన మీకు వీడియోలో, అంతా కూడా చూడండి ఒకసారి వీడియోస్ అన్నీ కూడా. నచ్చితే లైక్ చేయండి, ఇంకా ఇన్ఫర్మేటివ్ అనిపిస్తే మీకు వీడియో షేర్ కూడా చేయండి. సో ఈ షార్ట్కట్లో ఇది ఇంకో షార్ట్కట్ అనమాట. లెఫ్ట్కి వెళ్ళి ఇంకో లెఫ్ట్. ఇంతకుముందు ఈ రోడ్ అంత భయంకరంగా ఉండే రోడ్, ఇంతకుముందు ఇది ఇప్పుడు కొత్త రోడ్ వేసారు. ఇది జనరల్గా నేను కొంచెం హెసిటేట్ అవుతాను అన్నమాట పబ్లిక్లో వాక్ చేయడానికి. పబ్లిక్లో వాక్ చేయడం హెసిటేషన్ నాకు. ఎంత బ్లాగింగ్ చేసినా, ఎన్ని వీడియో చేసినా, ఎంత తిరిగినా కొంచెం ఎందుకో అవుతుంది నాకు అట్లా. అంటే రెగ్యులర్గా మనం పెడితే ఏంటంటే అది ఏదైనా వెళ్ళిపోతుంది మన మా ఇంట్లో నుంచి. కాకపోతే ఎప్పుడో ఒకసారి పెడతాం కాబట్టి మనకి అది కొంచెం ఆ ఫియర్ అనేది ఉంటుంది అన్నమాట పబ్లిక్లో. ఎందుకంటే నేను కొంచెం చెప్పాలంటే ఇంట్రోవర్ట్నే నేను. అట్లా నార్మల్గా అంత జాలీగా అయితే ఉండను, నా మెంటాలిటీ కొంచెం సైలెంటే అనమాట. అందుకనే కొంచెం నేను మాట్లాడాలన్నా పబ్లిక్లో కొంచెం హెసిటేషన్ అనమాట నాకు. సో కొత్తగా అయితే మైక్ ఉన్నా నేను. ఆ మైక్ వాయిస్ ఎట్లా అనిపిస్తుందో ఒకసారి కమెంట్ చేయండి మీరు. నేను కూడా తర్వాత చూసుకోవాలి ఎట్లొస్తుందో ఏమో వాయిస్. ఆ మైక్ నార్మల్గా అయితే యాక్షన్ కెమెరాకి నార్మల్ మైక్ సపోర్ట్ చేయవు. సో నేను బాగా రీసెర్చ్ చేసిన తర్వాత ఒక మైక్ అయితే ఉన్నా. ఆ మైక్ ఎట్లా వాయిస్ వస్తుంది అనేది మీరే చెప్పాలి. ఎంతకైనా మంచి అని బ్యాకప్ కోసం అని ఇంకొక మైక్ కూడా సెట్ చేసిన అనమాట వాయిస్ రికార్డ్ అవ్వడానికి. సో చూసారు కదా, ఇప్పుడైతే మనం వచ్చేసాం టోలీ షోకి. టోలీ షోకి నుంచి ఇక్కడ నుంచి లెఫ్ట్ తీసుకుంటే మనం గచ్చబుల్లి రోడ్ అనమాట. కాకపోతే మనం లెఫ్ట్ తీసుకుని ఒక ఫ్లైఓవర్ వస్తాం అనమాట. రీసెంట్గా స్టార్ట్ అయింది ఫ్లైఓవర్. ఈ ఫ్లైఓవర్ అయితే ఇప్పుడు ఎక్కాం మనము. ఎందుకంటే ఫ్లైఓవర్ నుంచి ఎక్కితే మనం మాధాపూర్ వెళ్ళిపోతాం సీదా, అంటే అటు వెళ్ళొచ్చు. బట్ మనం ఫిలిం వెళ్ళాలి కాబట్టి మనం ఫ్లైఓవర్ కింద నుంచి వెళ్దాం ఇప్పుడు. సో అదనమాట. ఇప్పుడు టెక్స్ట్ వచ్చేది టోలీ చౌకి ఫ్లైఓవర్. ఈ ఫ్లైఓవర్ వచ్చిన తర్వాత చాలా ట్రాఫిక్, అప్పుడైతే చాలా ట్రాఫిక్ ఉంటుండే కింద నుంచి వెళ్ళాలంటే. ఇంకా రంజాన్ ఆ టైంలో అయితే ఇంకా టూ మచ్. ఎందుకంటే కింద సైడ్ షాప్స్ చాలా ఉంటాయి అన్నమాట. సో ట్రాఫిక్ ఫుల్ ఉంటుండే ఘోరంగా. ఫ్లైఓవర్ వచ్చిన తర్వాత స్మూత్ వెళ్ళిపోతున్నాము. సో చూస్తారు కదా, ఇది ఫ్లైఓవర్ కదా. ఈ ఫ్లైఓవర్ ఎక్కొద్దు మనము. ఈ ఫ్లైఓవర్ ఎక్కితే స్ట్రైట్ వెళ్ళిపోతాము గచ్చిబౌలి రోడ్లో. ఫిలిం నగర్ వెళ్ళాలంటే కింద నుంచే పోవాలి. ఫిలిం నగర్లో కొన్ని పెడతారు గణేష్లు, రైట్ సైడ్లో అటు సైడ్ పెడతారు అనమాట కొన్ని. చూద్దాం మనకు అనిపిస్తే. కానీ ఆ ఫ్లైఓవర్ అయితే ఎక్కువద్దు అనమాట, కింద నుంచి పోవాలి. మళ్ళీ రీసెంట్ ఒక షార్ట్ పెట్టిన చూసిరా మీరు, అసలు ఎంత ఘోరంగా సడన్గా అట్లా క్లైమేట్ చేంజ్ అయిపోయింది హైదరాబాద్లో అయితే. సడన్గా చేంజ్ అయిపోయింది, ఇంకా వర్షం కూడా సడన్గా చాలా చాలా పడ్డాయి అనమాట. జనరల్గా ఏంది ఫస్ట్ కొంచెం చిన్నులు పడుతుంది కదా, అట్లా కాకుండా సడన్గా ఫుల్ పడ్డాయి అనమాట వర్షము. అప్పుడు ఒక షార్ట్ పెట్టాను నేను చూడండి, చూడకుంటే ఆ సిరీస్ ఆఫ్ వీడియోస్ పక్క చూడండి. నేను ఇంకా నార్మల్ అయితే నాకు వేరే మస్తు మనసు ప్లాన్స్ ఉండే అనమాట. కాకపోతే ఏంటంటే టైం దొరకదు కాబట్టి ఆ ప్లాన్స్ అన్నీ బిస్కెట్ అయిపోయినాయి. నాకు మోటోలాగ్ చేసుకుంటే ఇట్లనే లదాక్ వెళ్ళిపోవాలని ఉంది, అంత అనిపిస్తుంది. కానీ ఏం చేస్తాం, చూద్దాం ఫ్యూచర్లో మనకి ఒక మంచి బైక్ అయితే కొందాం, కొని పక్క వెళ్దాం లదాక్ అయితే. ట్రిప్ పక్క వేయాలి లదాక్ అయితే, ఎందుకంటే అందరు చాలామందికి ఉండే గోలే అది. చాలామంది అనుకుంటారు అరే బైక్ మీద లదాక్ వెళ్ళాలని. ఇంకా అట్లా వెళ్ళిన వాళ్ళు ఏం చేస్తారంటే, వెళ్ళిన వాళ్ళు వాళ్ళకి వెళ్ళి అక్కడ బైక్ రెంట్ తీసుకొని అక్కడ నుంచి అయితే వెళ్తారు. చూద్దాం మనకి ఎట్లా రాసి పెట్టుందో అట్లా వెళ్దాం. కాకపోతే కాక మెల్లగా ఏది ఇట్లా అడ్డం వస్తారు అందరు ఈరోజు. సో ఇది టోలీ చౌక్ ఏరియా అనమాట ఇదంతా కూడా. ఇక్కడ నుంచి అక్కడ స్టేట్ అనిపిస్తుంది మీకు. స్టేట్ వెళ్తే ఫ్లైఓవర్ ఎక్కితే మాత్రం హైడెక్ సిటీ అక్కడ వెళ్ళిపోవచ్చు, హైడెక్ సిటీ మాధాపూర్. కానీ ఫిలిం నగర్ పోవాలంటే కిందికి వెళ్ళాలి. ఈ బ్లాగ్ అయితే షూట్ చేస్తున్నా కానీ ఎంతసేపు వస్తుందో ఎంతసేపు పెడతారు నాకైతే క్లారిటీ లేదు. మోస్ట్ అయితే 20 మినిట్స్ పెడదాం అనుకుంటాను నేను అయితే వీడియో. కానీ చూడాలి
జనరల్గా చూస్తారు కదా ఇక్కడ ట్రాఫిక్ అయితే కొంచెం, ఎందుకంటే చాలా వరకు వెహికల్స్ కొంతమంది రైట్ వెళ్ళబోయి లెఫ్ట్ వెళ్తారు, లెఫ్ట్ వెళ్ళబోయి రైట్ వెళ్తారు. ఇంకా రోడ్డు చిన్న ఉంది కాబట్టి కొంచెం బ్లాక్ అవుతాయి ఇక్కడ అన్ని వెహికల్స్ అన్ని కూడా. ఇక్కడ కొంచెం ట్రాఫిక్ జామ్ అయ్యే ఛాన్సెస్ ఉంటాయి. ప్రస్తుతానికి అయితే ట్రాఫిక్ అయితే ఏం లేదు. ఇక్కడనే కొంచెం వాటర్ బాగా షూర్ అయిపోతాయి వర్షం పడితే. ఇప్పుడు కూడా వాటర్ కొంచెం చూస్తారు ఉన్నాయి, వాటర్ ఉన్నాయి కదా. లెఫ్ట్ సైడ్ ఎందుకు రామనాయుడు స్టూడియో కనిపిస్తుంది, అది వీడియోలో చూద్దాం ఒకసారి క్యాప్చర్ అవుతుందో లేదో. అబ్బా అన్న నువ్వు ఇట్లా విశ్లేస్తే వెనకాల వాడు బండి గంటలు రాకపోతే అన్ని వెనకాల ఆగిపోతాడు. అది చూస్తారు కదా ఇక్కడ లెఫ్ట్ సైడ్ మొత్తం కట్టేశారు, బట్ ఇక్కడ వెనకాల రామనాయుడు స్టూడియో ఉంటుంది పైన. బండి గంటలు రాకుంటే మాత్రం టచ్ అవుతుండే కొంచెం అట్లుంటుంది అనమాట. కాకపోతే మోటార్ లాగింగ్ నేను చాలా రోజులు చేద్దాం అనుకుంటున్నా. అసలు పొద్దున నేను ఒకటి బ్రేక్ఫాస్ట్ లాగ్ చేద్దాం అనుకున్నా, కాకపోతే మా ఇంట్లో కొంచెం నా బండి ముందుకుండే తీయడానికి రాలేనమాట. లేకుంటే మార్నింగ్ మంచిగా బ్రేక్ఫాస్ట్ లాగ్ అయిపోతుంది మంచిగా. ఒకటి చూసారా ఇట్లా ఫోన్లు మాడకుండా పోతే ఏంది పరిస్థితి, ఇది ఎవరు చెప్పేటోళ్ళు లేరు అసలు నేను. సో ఇప్పటికే మనం ఆపిద్దాం ఈ బ్లాగ్ని. సో వీడియోస్ లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఇంతే ఈ బ్లాగ్లో. ఓకేనా, నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. బాయ్ బాయ్, టేక్ కేర్.